ގައުމީ ދުވަހާ ގައުމީ އެއްބައިވަންތަކަމުގެ ދުވަސް ފާހަގަކުރަން ދަރުބާރުގޭގާ ބޭއްވި ޖަލްސާގާ ވާހަކަފުޅު ދައްކަވަމުން ރައީސް ޔާމީން ވިދާޅުވީ، ސިޔާސީ ގޮތުން ޚިޔާލު ތަފާތުވިޔަސް ދިވެހިންގެ ހަނދާނަށް ގެނެސް، އެއްބައިވަންތަކަން ދަމަހައްޓާ ދިފާއުކޮށް ހިމާޔަތްކުރަން މަސައްކަތްކުރާއިރު، ހިތާހިތާ ކޮށްލަންޖެހޭ ސުވާލުތަކެއް އެބަހުރިކަމަށް. އަޅުން ޚިޔާލަށް އަންނަނީ، ސިޔާސީ ގޮތުން އަޅުގަނޑުމެންގެ ޚިޔާލު ތަފާތުވިޔަސް، މިކަހަލަ ދުވަސްދުވަސް އަޅުގަނޑުމެންގެ ހަނދާނަށް ގެނެސް، އެއްބައިވަންތަކަން ދަމަހައްޓާ ދިފާއުކޮށް ހިމާޔަތްކުރަން މަސައްކަތްކުރާއިރު، އަޅުގަނޑުމެން ހިތާހިތާ ކޮށްލަން އޮތް ސުވާލުތައް އެބަހުއްޓޭ. އޭގެ ތެރޭގަ ދިވެހި ދައުލަތުގެ މިނިވަންކަމަށް ގެއްލުންވާ ކަހަލަ ކަންތައްތަކަށް ޖާގަ ދެނީ ކީއްވެގެން ބާއޭ؟ މީ ޤައުމީ ނަޒަރަކުން ވިސްނާ ކަމަށް ވަންޏާ ކޮށްގެން ވާނެ ކަމެއް ނޫން. މީ ކުށެއް. ދިވެހިރާއްޖޭގެ ސިޔާދަތަށް ބޭރު މީހުން ބެހުމަށް ފުރުޞަތު ދޭންވީ ކީއްވެގެން ބާއޭ؟ މީ ކުށެއް. މީ ކޮށްގެން ވާނެ ކަމެއް ނެތް. ކޮށްގެން ވާނެ ކަމެއް ނޫން. އަޅުގަނޑުމެންގެ ހިތަށް ގެންނަންވަނީ ދިވެހިރާއްޖޭގެ މިނިވަންކަމަށް ތޮޅުމަށް ބޭރު މީހުންނަށް ޖާގަ ދޭންވީ ކީއްކުރަން ބާއޭ؟ މީ އަޅުގަނޑުމެންނަށް ކުރެވިގެން ވާނެ ކަމެއް ނޫން. މީ ޝައްކެއްވެސް ނެތް ގޮތުގަ ކުށެއް. މާތް ﷲ އިންސާނުންނަށް މިންވަރު ކުރައްވާފައިވާ ބާރުތަކެއް ވާކަމަށާ، އެއްބައިވަންތަކަން ދަމަހައްޓާ ހިމާޔަތްކުރުމަށް ކުރާ މަސައްކަތުގަ އަމިއްލަ ނަފްސުގެ މައްޗަށް ކޮންޓްރޯލް އިސްކުރަން ޖެހޭކަމަށް ރައީސް ޔާމީން ވިދާޅުވި. ބާރުތަކުގެ ބޭނުން ހެޔޮގޮތުގަ ކޮށްގެން ދިވެހިރާއްޖެ މިއަދު މިއޮތް ހިސާބުން އެހެން ހަރުފަތަކަށް ގެންދިއުމަށް މިސްރާބް ޖަހަން ޖެހޭ ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި. އަދި ދިވެހިރާއްޖެ ކުރިއަށް ދިއުމުގަ ތަފާތު ކަމެއް ހުރިނަމަވެސް، ހުރިހާ ރައްޔިތުންނަށް އުފާ ފާގަތިކަމާ ތަނަވަސްކަން ގެނެސްދޭ ކަންކަމުގަ ކުރިއަށް ދެވޭތޯ މި ބާރުތަކުގެ ބޭނުން ހެޔޮގޮތުގަ ކުރަން ޖެހޭ ކަމުގަވެސް އެމަނިކުފާނު ވިދާޅުވި. ހައިވާނުންނާ ތަފާތުކޮށް މާތް ﷲ އަޅުގަނޑުމެންނަށް މިންވަރު ކުރެއްވި ވަރުގަދަ ބާރުތަކުން ނަފްސުގެ މައްޗަށް ކޮންޓްރޯލް ކުރެވިއްޖެނަމަ، އެއްވެސް މުޖްތަމަޢެއްގަ އެއްބައިވަންތަކަން ނެތި ނުދާނެ ކަމުގަ ވިދާޅުވި. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މީ އަޅުގަނޑުމެން ތޮޅެން ބޮޑެތި މީހުން އަޅުގަނޑުމެން މި ކުރާ ކަމަކީ އަޅުގަނޑުމެން ތޮޅެނިއްޔޭ. ހައްގުތަކާވެސް ތޮޅެނީ، އަޅުގަނޑުމެންނަށް ކޮންޓްރޯލް ނުކުރެވޭ އަޅުގަނޑުމެންގެ ޕެޝަން ނޫނީ އިޙްސާސްތަކާވެސް އަޅުގަނޑުމެން ތޮޅެނީ. އެކަމް ﷲ އަޅުގަނޑުމެންނަށް މިންވަރު ކުރެއްވި، ހައިވާނުންނާ ތަފާތުކޮށް އަޅުގަނޑުމެންނަށް މިންވަރު ކުރެއްވި ވަރުގަދަ ބާރުތަކެއް، އެ ބާރުތައް އަޅުގަނޑުމެންގެ ނަފްސަށް ކޮންޓްރޯލް ކުރެވިއްޖެ ކަމަށް ވަންޏާ، އެއްވެސް މުޖްތަމަޢެއްގަ އެއްބައިވަންތަކަން ނޯންނާނެ ކަމަކަށް ވިސްނާކަށް ޖާގައެއް ނޯންނާނެ. އެއްބައިވަންތަކަމުގެ އަސާސަކީ މީ. މިދެންނެވި ކަހަލަ ތިން ހަތަރު އިޙްސާސަކަށް އަޅުގަނޑުމެން ކޮންމެ މީހަކަށް، ކޮންމެ ގިންތިއެއްގަ ހިމެނިވަޑައިގަންނަވާ ބޭފުޅަކަށް، ކޮންމެ އުމުރުފުރައެއްގަ ހިމެނިވަޑައިގަންނަވާ ބޭފުޅަކަށް ޖާގަ ދެއްވޭ ކަމަށް ވަންޏާ، ނަފްސުގެ މައްޗަށް ކޮންޓްރޯލް ކުރެއްވޭ ކަމަށް ވަންޏާ، އަޅުގަނޑުމެން ނުޖެހޭ މުޙައްމަދު ތަކުރުފާނުގެ ޖިހާދުގެ ވާހަކަ ދައްކާކަށް. އަޅުގަނޑުމެން ނުޖެހޭ ކާރިސާތަކުގަ އަޅުގަނޑުމެން ދިވެހިން ކަށިން ނެރުނު ހިތްވަރުގެ ވާހަކަ ދައްކާކަށް. އެއަށްވުރެ މާ އާދައިގެ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް އެއްބައިވަންތަކަން ގެނެވެން މިއޮތީ. މުޖްތަމަޢުގަ މިފަދަ ކަންކަން އަށަގެންނެވުން ފެށެނީ ދަރިންގެ ތަރުބިޔަތާ ހަމައިންކަން ފާހަގަކުރައްވާ، މިއަދު އުފުލަންޖެހޭ ޒިންމާއަކީ ތުއްތު ކުދިންނާ ހިސާބުން އާ ޖީލެއް ބިނާކުރުމުގެ ޒިންމާކަމުގަ ރައީސް ވިދާޅުވި. އަދި ދިވެހިންނަށް ކުރިއެރުމާ އުފާ ފާގަތިކަން ހޯދާދިނުމުގަ އެންމެން އެއްގަލަކަށް އެރުމަށްވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގަ އިލްތިމާސް ކުރެއްވި. އަޅުގަނޑުގެ އުއްމީދު ނެތް ވާހަކަ ދަންނަވަނީކީ ނޫން. އެހެންނަމަވެސް މިދެންނެވި ކަހަލަ އަސާސްތަކެއް އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ އަށަގަންނަން ބޭނުންވެއްޖެ ކަމަށް ވަންޏާ، އަޅުގަނޑުމެން އަނެއްކާވެސް މިދާންޖެހެނީ ތަރުބިއްޔަތާ ހަމަޔަށް، މަންމަގެ އުނގާ ހަމަޔަށް، މުދައްރިސުންނާ ހަމަޔަށް، ތުއްތު ކުދިންނާ ހަމަޔަށް. ތުއްތު ކުދިންނަށް އަޅުގަނޑުމެން މި ކިޔަވައިދޭން ޖެހެނީ. މަދްރަސާގެ ކްލާސްރޫމްތަކަށް އަޅުގަނޑުމެން މި ވައްދާދޭން ޖެހެނީ ކޮބައިތޯ ފިތުނަޔަކީ، ކޮބައިތޯ ހަސަދަވެރިކަމަކީ، ކޮބައިތޯ އޯގާތެރިވުމަކީ. މި ކާރިސާތަކުން ދިވެހިން ކޮށްފަ ހުރި މަސައްކަތުގެ ފިލާވަޅުތަކެއް ނަގާދޭން މި ޖެހެނީ. އެއީ ތުއްތު ކުދިން ވެސް، ޔުނިވަރސިޓީ ކުދިން ވެސް، އަދި ދަރުމަޔަށް މަސައްކަތް ކުރާ ޒުވާނުން ކަމުގަ ވީނަމަވެސް ނަގާދޭން ޖެހޭ ފިލާވަޅުތަކަކީ މި. މި ފިލާވަޅުތައް އެމީހުންނަށް އޭގެ ޒާތުގަ ތަޙްލީލު ކުރެވިގެން ވިސްނިގެނެއް ނޫން ކަންނޭނގެ އެމީހުން ކުރާ މަސައްކަތް އެ އީޖާބީ ގޮތެއްގަ ކުރަނީ. އެހެންނަމަވެސް ތުއްތު ކުދިންނާ ހަމަޔަށް ގޮއްސަ އަޅުގަނޑުމެން މިހާރު ދަސްކޮށްދޭން ޖެހެނީ މިހާރުގެ ޖީލުގެ ޒިންމާއެއް ގޮތުގަ މިއޮތީ މި ދައުލަތް އެއްބައިވަންތަ އެކުވެރި ދައުލަތެއް ގޮތުގަ ބާއްވަން ބޭނުން ކަމަށް ވަންޏާ ދަސްކޮށްދޭން ޖެހޭ ކަންތައްތަކެއްގެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވާލީ. ރުޅިއާ ހަސަދަވެރިކަމާ މިކަންކަމުގެ މައްޗަށް އޯގާތެރިކަން އިސްކުރުން، ރަޙްމާ ހަމްދަރްދީ އިސްކުރަން ދަސްކޮށްދެވިދާނެ. 21 ވަނަ ޤަރުނުގަ ބަނަވެފައިވާ މުޖްތަމަޢެއްގެ ތެރޭގަ ތިބެގެން މަސައްކަތް ކުރާއިރު، ބޭރުން ކުރިމަތިވާ ގޮންޖެހުންތަކުން ސަލާމަތްވުމުގެ ކުރިން ދިވެހިންގެ ތެރޭގަ ހުރި ގޮންޖެހުންތަކުން އަރައިގަންނަންޖެހޭ ކަމުގަ އެމަނިކުފާނު ވިދާޅުވި. ކުށްތަކުގެ މައްޗަށް އިސްކުރަންވީ ހަމަޖެހުން، މުޖްތަމަޢުގެ ޤާނޫނާ ގަވާއިދުގެ އުސޫލުތައް ދަމަހައްޓަން، ނުބައިގެ މައްޗަށް އިޚްތިޔާރު ކުރަންވީ ރަނގަޅު، އަނިޔާވެރިކަމުގެ މައްޗަށް އަޅުގަނޑުމެން އިޚްތިޔާރު ކުރަންވީ ޢަދްލާ، އިންސާފާ، ލޯބި، މަސްލަހަތު، އަނެކަކަށްވެސް އުޅެން ޖާގަ ދިނުން. އަދި އަޅުގަނޑުމެން އިސްކުރަންޖެހޭ ކަންތައްތަކުގެ ތެރޭގަ މިދެންނެވި ގޮތަށް ރުޅިއާ ހަސަދަވެރިކަމުގެ މައްޗަށް ޖާގަޔާ ހަމްދަރްދީއާ އަނެކާއަށް އަޅާލުން އިސްކުރެވޭ ކަމަށް ވަންޏާ، މިކަންކަމަށް އަޅުގަނޑުމެން ވާހަކަ ދައްކާ ކަމަށް ވަންޏާ، މީ މުޖްތަމަޢު މިދެންނެވި ގޮތުން އެއްބައިވަންތަ މުޖްތަމަޢަކަށް ހެދޭނެ ސިފަތަކެއް.